ކުރިއަށް އޮތް ހަފްތާގެ ތެރޭގަ ރާއްޖޭގެ ހަތަރު ރަށެއްގަ ޓެލެމެޑިސިންގެ ޚިދުމަތް ފެށޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ވިދާޅުވެއްޖެ. ރައީސުލްޖުމްހޫރިއްޔާ މިހެން ވިދާޅުވީ ގާފަރަށް ކުރެއްވި ދަތުރުފުޅުގަ ވާހަކަފުޅު ދައްކަވަމުން. ރައީސް ވިދާޅުވީ މިހާރު ގާފަރާ ތިނަދޫގަ މި މަޝްރޫޢު ފައްޓަވާފައިވާ ކަމަށާ، ކުރިއަށް އޮތް ހަފްތާގެ ތެރޭގަ ނައިފަރާ، ކުޑަހުވަދުއާ، އޭދަފުއްޓާ، ގާފަރުގަ މި ޚިދުމަތް ފައްޓަވާނެ ކަމަށް. އިރާދަކުރެއްވިއްޔާ މި އަހަރުގެ ތެރޭގަ މިރަށުގެ ހެލްތް ސެންޓަރ ޓެލެމެޑިސިން ސެންޓަރަކަށް ބަދަލުވެގެން ދާނެ. ތިބޭފުޅުންނަށް މިރަށުގަ ތިބެގެން މިރަށު ރައްޔިތުންނަށް މާލޭގެ ހުރިހާ ޑޮކްޓަރުންނަކަށްވެސް އެ ޑޮކްޓަރުންގެ ޚިދުމަތްތައް ރީތިކޮށް މި ނިޒާމުގެ ތެރެއިން ލިބިލައްވާނެ. އަޅުގަނޑު އެކަން ތިނަދޫގަ ފަށާފިން ސަރުކާރު ގާފްދާލު ތިނަދޫގަ. އަދި ކުރިއަށް މިއޮތް ހަފްތާ ތެރޭގަ ނައިފަރާ، ކުޑަހުވަދޫއާއި އޭދަފުށީގަވެސް މި މަޝްރޫޢު ފެށޭނެ. ދާދި އަވަހަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ގާފަރުގަވެސް އެ މަސައްކަތް ފަށާގަނެވޭނެ. އެ ޚިދުމަތް އަޅުގަނޑުމެންނަށް ދޭން ފެށޭނެ. ޓެލެމެޑިސިންއަކީ ފެންވަރު ރަނގަޅު ހޮސްޕިޓަލްތަކުގަ ތިބޭ ތަޖުރިބާކާރު ޑޮކްޓަރުންނާ ނެޓްވޯކް ކަނެކްޝަނެއްގެ އެހީގަ ގުޅާލާ ބަލިމީހާގެ ސިއްހީ ހާލަތު ހުރިގޮތް ވަގުތުން ވަގުތަށް އެ ޑޮކްޓަރަކަށް ދައްކުވައިދީ، ފެންވަރު ރަނގަޅު ޑޮކްޓަރުންގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން ބަލިމީހާއާ މެދު ކަންކުރުމަށް ޤާއިމްކުރާ ނިޒާމެއް. ޓެލެމެޑިސިން މަޝްރޫޢުގެ ދަށުން ރާއްޖޭގެ 35 ރަށަކަށް މި ޚިދުމަތް ދޭން ވަނީ ނިންމާފަ. އެގޮތުން ފުރަތަމަ ފިޔަވަހީގަ 20 ރަށަކަށް ދިނުމަށް ވަނީ ނިންމާފަ. އަދި ދެވަނަ ފިޔަވަހީގަ 15 ރަށެއްގަ މި ޚިދުމަތް ޤާއިމް ކުރެވޭނެ.